พี่น้อง หมอลำซานเล้าบันเทิงศิลป์ก่อตั้งมา ฤดูกาลที่ 4 สิจบแล้วเด้ สิขึ้นปีที่ 5 แล้วพี่น้องเอ๋ย จากคนที่ไม่มีอะไรเลยเนี่ย ตั้งเวทีตั้งคณะขึ้นมา จากการต่อสู้ด้วยสองมือ สี่มือแม่นเนาะ สองคน หัวหน้านิกกับหัวหน้าบูธจักรพันธ์ลำเพลิน หัวหน้านิกลาวก็มาเว้าว่าจั่งซี้ล่ะ ตลอดระยะเวลา 5 ปีที่ร่วมกันสร้างแบรนด์ขึ้นมา กว่าจะมีวันนี้ไม่มีอะไรได้มาอย่างง่ายเลย จำวันที่เราสองคนเคยนั่งคุยกันว่าจะเอายังไงกับชีวิตดี ไม่มีเงิน ไม่มีต้นทุน มีแต่ความกล้ากับคำว่าสู้ไหม จากเด็กสองคนที่ใครก็ไม่เชื่อว่าในวันนั้นจะกลายเป็นชื่อคนที่มีชื่อที่เป็นที่ยอมรับ ว่าซั่นว่านะ กลายเป็นแบรนด์ที่หลายคนเชื่อใจ และที่ภูมิใจที่สุด มันไม่ได้เลี้ยงแค่เราสองคนต่อไป แต่มันกำลังเป็นความหวัง เป็นอาชีพให้กับคนอีกหลายร้อยชีวิตที่ร่วมงานไปกับเรา ถ้าวันนั้นเรายอมแพ้ วันนี้คงไม่มีใครได้ยืนอยู่ตรงนี้ ว่าซั่นว่า ถ่ายรูปคู่กัน หัวหน้านิกกับหัวหน้าบูธแห่งซานเล้าบันเทิงศิลป์ อยู่มา 5 ปีแล้วพี่น้องเอ๋ย เริ่มต้นจากการที่ว่าบ่มีเลย บ่มีเงิน บ่มีต้นทุน มีแต่ความกล้ากับคำว่าสู้ ซานเล้านี่เกิดขึ้นในช่วงระยะโควิด ตอนโควิดนี่หมอลำบ่ได้เดินสาย ตอนนั้นบูธจักรพันธ์ลำเพลินก็อยู่กับระเบียบวาทะศิลป์อยู่ เมื่อบ่ได้เดินสายก็จักสิจั่งใดดีล่ะเนาะ เฮ้ย มันอาชีพเฮา เฮาบ่มีอยู่มีกิน เฮาต้องหาทางเฮ็ด ก็เลยพากันไลฟ์สด ไลฟ์อยู่ข้างซานเล้าพี่น้องเอ๋ย จากคนดู 10 คน เป็น 100 คน เป็นพันคน เป็นหมื่นคน และเป็นแสนคน จนเป็นที่รู้จักพี่น้องเอ๋ย จนได้ทำกลุ่มปิด บัดนี้ก็มีศิลปินรับเชิญเข้ามาเรื่อยๆ เนาะ รุ่นตอกสาวเข็มกับปูเป้ มัลลิกานี่แหล้วมารับเชิญคู่กันกับบูธจักรพันธ์ลำเพลิน โอ้ย ลำเพลินใส่กัน แสดงใส่กัน ถืกกันลองซองลองซอง เขาเจ้าก็เลยว่าเป็นรุ่นตอกเสาเข็ม จนว่าปูเป้ได้มาอยู่นำ ชวนมาอยู่นำหลายปี ปูเป้ก็บ่ทันตอบตกลงเทื่อ นี่ละฤดูกาลนี่ละปูเป้ มัลลิกามาอยู่นำพี่น้องเอ๋ย ก็พากันฮุ่งเฮืองเหลืองเหลี่ยมเด้อ จากที่ไม่มีอะไรเลย แสดงอยู่ข้างซานเล้าไง พอแต่คนมาดูไลฟ์สดก็เห็นว่า โอ๊ย หมอลำซานเล้ามาแล้ว หมอลำซานเล้ามาแล้ว ก็เลยได้ตั้งคณะ หลังจากไลฟ์สดผ่านไปโดนเติบแล้ว เขาเจ้าเดินสายได้แล้วก็ตั้งคณะซั่นตั๊ว บัดนี้โควิดผ่านไปแล้ว เป็นคณะซานเล้าบันเทิงศิลป์พี่น้องเอ๋ย ฮุ่งเฮืองเหลืองเหลี่ยมเข้าฤดูกาลที่ 4 มีงานข้ามปีจนไปฮอดปี 70 แล้วเด้ ฤดูกาลหน้านี่ อุ้ย บ่แม่นเกือบสิ 200 งานแล้วติ ให้ฮุ่งเฮืองเหลืองเหลี่ยมเด้อ หัวหน้านิก หัวหน้าบูธเอ๋ย ที่สำคัญ หัวหน้านิกเป็นคนจังหวัดเลย บ้านข้อยก็กำลังว่า หัวหน้านิกนะ ให้เลยก็ ให้เลยก็ พี่น้องให้เลย จ้างเลยเด้อ จ้างเลยเด้อ หัวหน้าบูธเป็นคนร้อยเอ็ด พี่น้องเอ๋ย พี่น้องจังหวัดใดๆ ก็ให้กันเป็นที่ยอมรับอยู่ เพราะว่าผลงานเพิ่นโดดเด่น บ่ว่าสิเป็นการโชว์ บ่ว่าสิเป็นการลำ คันว่าต้องการลำนี่ให้ขอเรื่องเลือดเนรคุณ คันผู้ใดต้องการเต้ยแบบฟ้าขาดเต้ยฟ้าฮั่วนี่ขอสงครามใจ แล้วแต่เจ้าภาพสิเลือกตามสะดวกพี่น้องเอ๋ย โอ้ย สุดยอด สองผู้บริหาร หัวหน้านิกกับหัวหน้าบูธ ไว้อีกรูปหนึ่ง อีกโพสต์หนึ่ง โชว์บ้านสีหลังสีขาวงามงาม หัวหน้านิกเนี่ย 1 ปีกับการรอคอย พะนะว่า อุ้ย มีแต่แนวสำเร็จเนาะ โอ้ย วงกะฮุ่งเฮืองเหลืองเหลี่ยม บ้านกะเรียบร้อยแล้ว โอ้ย สาธุ ให้เจริญเจริญเด้อ ทั้งสองหัวหน้าเอ๋ย เฮ็ดอิหยังกะให้เจริญเจริญ ขยันขันแข็ง ฮอดวันไลฟ์สดขายนั่นขายนี่เนาะ ขายแบรนด์นั่นขายแบรนด์นี่ ให้มันเขาเจ้ามีหัวคิดทำมาหากิน จั่งซี้ล่ะ คนขยันนั่นบ่มีคำว่าอดตาย บ่มีคำว่าทุกข์จน มีแต่ว่าสิฮั่งสิมีไปหน้า เจริญเจริญเด้อ หัวหน้าทั้งสอง เฮ็ดเพียงตีนให้ขึ้นเพียงตา เฮ็ดเพียงขาให้ขึ้นเพียงคิ้ว เฮ็ดเพียงนิ้วให้ขึ้นเพียงเกล้าเพียงกระหม่อม เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ